ผัดผักหวานใส่ไข่ ได้ผักหวานอยู่สวนมางามๆ มื้อนี้สิมาผัดผักหวานใส่ไข่ อันดับแรกเฮาก็มาหั่นผักหวานก่อนเนาะ มันยอดยาวยอดใหญ่ ตัดให้มันพอดีคำก่อน ตั้งกระทะ เอาน้ำมันใส่ ถ้ากระทะฮ้อนจักหน่อย เฮาก็ตอกไข่ใส่เลยจักสองสามฟอง แล้วแต่มักน้อยมักหลาย พอไข่เริ่มเซ็ตโตแล้ว เฮาก็เอาผักหวานใส่เลย ผัดให้ผักหวานยุบ แล้วก็เอาเครื่องปรุงใส่ ผงปรุงรส เกลือหน่อยหนึ่ง ซอสฝาเขียว แล้วก็พริกไทย ใส่เพิ่มความหอม แล้วก็ผัดคลุกเคล้าให้มันเข้ากัน ปิดไฟแล้วก็จัดเสิร์ฟได้เลย ไผยังบ่เคยกินลองไปผัดกินเบิ่งเด้อ แซ่บบ่แซ่บก็มาเม้นบอกกันแหน่เด้อจ้า กินข้าวอิ่มแล้วก็อยากส้มเด้บัดนี้ ก็มาหาแม่นมะม่วงอยู่สวน ปีนี้ไปทางใดดอกมะม่วงก็หลายหลาย มะม่วงก็ดกๆ เนาะพี่น้องเนาะ เป็นคือกันอยู่บ่ทางนั้น ที่เห็นอยู่นี่บ่ได้แม่นไปลักมะม่วงเขาเด้อค่ะ สวนติดกับหนทาง ก็เลยได้มาสอยเอาอยู่นี่ หมากกำลังพอดีกินกับปลาแดกตวง มาเด้อพี่น้อง มากินนำกัน อร่อยแซ่บนัว จุ๊บจุ๊บ